하루 4시간 일하든 7시간 일하든 근무 시간을 자유롭게 조절할 수 있는 아주 좋은 직업이 있습니다. 바로 청소일인데요. 놀라지 마세요. 하루 적게는 20만원, 많게는 50만원 이상 버시는 분들이 있습니다. 에어컨 청소 한 대에 얼마냐고요? 한 집에 에어컨 2세대 있죠? 에어컨 한 대에 13만원에서 15만원입니다. 세탁기, 주방 후드 청소는 얼마냐고요? 제가 올려놓은 다른 영상에서 확인하세요. 우리 일상생활에 없어서는 안 될 가전제품 청소, 모든 집에 있는 에어컨, 세탁기, 주방 후드 청소하는 일입니다. 이 청소 기술, 자기가 관심이 있는 분야 선택해서 배우실 수 있습니다. 필요하시다면 자격증 발급까지 가능합니다. 검색창에 홈케어 창업연구소 검색하세요. 도움되셨나요? 좋아요, 구독 꾹 눌러주세요. 제 채널엔 보고 나면 돈 버는 정보와 흥미로운 이야기 가득합니다. 다른 영상도 꼭 확인하세요.